Hi guys, welcome back to my channel. ఇవాళ JBL స్పీకర్ అన్బాక్సింగ్ చేయబోతున్నాం. లెట్స్ సీ టు ఇట్. మా ఫాదర్ కట్ చేస్తుంది అనమాట గైస్. మా ఫ్రెండ్ నేను సిఎంఆర్ సెంటర్లో తీసుకున్నాం అన్నమాట. JBL స్పీకర్ చాలా చూసాం, ఇది నచ్చిందన్నమాట. మా హాల్ చూసుకున్నాం. ఇవాళ ఆర్డర్ డెలివరీ చేసామన్నమాట. లెట్స్ మా ఫాదర్ హెల్ప్ చేస్తుంది అనమాట తీయడానికి. మధ్యలో మా బ్రదర్ వచ్చి హెల్ప్ చేస్తుంది అన్నమాట తీయడానికి. మా డాడీ మా తమ్ముడు కలిసి కట్ చేస్తున్నాం, అన్బాక్సింగ్ చేస్తున్నారు. ఎంత బాగా ప్యాక్ చేస్తారు. సౌండ్ బార్, హోమ్ థియేటర్ మాకు రెండు ఇచ్చాయన్నమాట. సౌండ్ బార్ ఇచ్చాయన్నమాట సేఫ్గా. సౌండ్ బార్ ఓపెన్ చేస్తే ఇలా ఉంది మాట, ట్యూబ్ ఇలాగా. ఇది ఇక్కడ సౌండ్ బార్ ఎడ్జెస్ ఫస్ట్ చెక్ చేసుకోనమాట. ఏమైనా డ్యామేజెస్ ఉన్నాయంటే డ్యామేజెస్ లేకుండా చూసుకోవాలి. మాకు ఏ డ్యామేజెస్ ఏమీ లేదు, మేము చూసాం. నెక్స్ట్ ఇక వెనకాల ప్లగ్ పాయింట్ లాగా ఇచ్చేసి కనిపిస్తుంది మీకు. ప్లగ్ పాయింట్ కనెక్ట్ చేసి ఇంకా టీవీ కనెక్ట్ చేసుకోనమాట. ప్లగ్స్ కనెక్ట్ చేసుకున్నాక సౌండ్ బార్ మనకు ఫిక్స్ చేసుకోవాలి. దాని తర్వాత మనం చూస్తుంటే అయితే మనకి బాగానే సౌండ్ వస్తుంది అన్నమాట. నెక్స్ట్ హోమ్ థియేటర్ చూద్దాం అన్నమాట. హోమ్ థియేటర్ సేఫ్గా ప్యాక్ చేశారు. ప్యాకింగ్ మాత్రం చాలా బాగా ప్యాక్ చేశారు, చాలా బాగుంది. దాన్ని మనం చూసినవచ్చు అంటే ఇంత బాగా ప్యాకింగ్ అన్బాక్సింగ్ చేశారు. ఇదిగోండి గైస్ మా డాడీ ఎలా ఓపెన్ చేస్తారు. చాలా గట్టిగా ఉంది ఓపెన్ చేయడానికి. కానీ చిన్న మేడపల్లి ఓపెన్ చేశారు. ఒక బాక్స్ ఇచ్చారన్నమాట. అందులో ఆ బాక్స్ కూడా ఓపెన్ చేసి చూద్దాం. ఆ బాక్స్లో 2 టైప్స్ ఆఫ్ వైర్స్ ఇచ్చాయన్నమాట. ఫస్ట్ చూడండి, ఈ వైర్ మీకు 2 వైర్స్ కనిపిస్తున్నాయి కదా. 2 వైర్స్ 1 రిమోట్ అన్నమాట. ఇదిగోండి, ఇది దాని బుక్ అన్నమాట. మనకి తెలుస్తుంది కనెక్ట్ చేయాలని. ఇదిగోండి 2 1 ఒక వైర్, ఇంకొక వైర్. ఇది మనం ఒక స్పీకర్ బార్ కనెక్ట్ చేసుకోవాలి, 2 బార్ కనెక్ట్ చేసుకుని టీవీ కనెక్ట్ చేసుకోవాలి. ఇదిగోండి హోమ్ థియేటర్ చేస్తున్నారు చూద్దాం. ఇదిగోండి హోమ్ థియేటర్. ఇది కూడా మనం జాగ్రత్త చెక్ చేసుకుని ఏమైనా డ్యామేజెస్ ఉన్నాయా లేవా అని. ఇప్పుడు ఏమైనా డ్యామేజెస్ ఉన్నాయంటే మనం ఇప్పుడు రిటర్న్ చేసేయచ్చు. చెక్ చేసుకున్నాక మళ్ళీ 1 day 2 days పోయాక వాళ్ళు రిటర్న్ తీసుకోనమాట. డ్యామేజెస్ మీరే చేశారని. అందుకే మనం ముందే చెక్ చేసుకోవాలి డ్యామేజెస్ ఏ ఉన్నాయో లేవో అని. ఇలా తీసుకోవాలి, డ్యామేజ్ చేయకుండా చెక్ చేసుకుని. చాలా ఇంపార్టెంట్ చెక్కింగ్. అలా చెక్ చేసుకున్నాక మాకైతే ఒక డ్యామేజ్ కూడా లేకుండా బాగా వచ్చింది సేఫ్గా. మేము చెక్ చేసుకున్నాం, ఏమీ లేదు. ఇది హోమ్ థియేటర్ని ప్లగ్ ఉందన్నమాట. ఒక ప్లగ్ దీన్ని పెట్టేసి స్విచ్ బోర్డుకి పెట్టారన్నమాట. ఇలా పెట్టేస్తే మనకి సౌండ్ వెనక నుంచి హోమ్ థియేటర్ వరకు సౌండ్ మనకు వస్తుంది గైస్. ఇదిగోండి ఇలా 2 ఇదిగోండి JBL మాది. ఇది మాట గైస్ మా హోమ్ థియేటర్ సౌండ్ బార్. మేము 2 కలిపి కొన్నాం సిఎంఆర్ సెంటర్లో. మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసి మై ఛానల్.